ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިޢުތިނާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢަށް ޚިޔާލު ހޯދުމުގެ ބައްދަލުވުމަށް ވަޒީރު ހީނާ ވަލީދަށާ ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ހުށަހަޅައި މިދެނީ އަޅުގަނޑު ތައުމާ ޢަބްދުﷲ. ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވައިދެއްވީ އަލާން އަޙްމަދު. އާދެ، ދެން އޮންނާނީ މި ބައްދަލުވުން އިފްތިތާޙު ކޮށްދެއްވުމުގެ ގޮތުން ފަންނާ ސަޤާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އޮނަރަބަލް އަލްފާޟިލާ ހީނާ ވަލީދުގެ ވާހަކަފުޅު ދެއްކެވުން. ވަޒީރު ހީނާ ވަލީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދު މި ފެށޭ ވޯކްޝޮޕަކީ އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢު ފެށުމަށްޓަކާ، އެކަމަށް އެކި ފަރާތްތަކުގެ ޚިޔާލު ހޯދުމަށްޓަކާ ބޭއްވޭ ވަރަށް މުހިއްމު މަސައްކަތު ބައްދަލުވުމެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢެއް ފެއްޓެވުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން، އެމަނިކުފާނު ވަރަށް މުހިއްމު ނިންމެވުމުގެ ގޮތުގަ ނިންމަވާފައިވާ ކަމެއް. އެމަނިކުފާނު ވިދާޅުވެފައިވަނީ، އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢަކީ ޒަމާނުއްސުރެ ދިވެހިންގެ ތެރޭގައި އިސްލާމީ ރިވެތި އަދަބު އަޚްލާގާ، ދިވެހިންގެ މެދުގައި އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމުގެ ރީތި ސިފަތައް އަދުގެ ދިވެހިންގެ ކިބާގަ އަލުން އަށަގެންނެވުމަށްޓަކާ ހިންގޭ ބިޔަ މަޝްރޫޢެއްކަމަށް. އެހެންކަމުން މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢު ހުރިހާ ފަރާތްތަކެއްގެ ޚިޔާލާ އަދި ބައިވެރިވުން ހިމެނިގެން މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެން. އެގޮތުގެ މަތިން މި މަޝްރޫޢާ ގުޅޭގޮތުން ތަފާތު އެކިއެކި މުއައްސަސާތަކާ ބައްދަލުކުރެވި، އެބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދި، އަދި ހަމައެއާއެކު މިއަދު މި ކުރިއަށްދާ ބައްދަލުވުމުން ތިޔަބޭފުޅުންނާ އަދި ތަފާތު އެކި ދާއިރާތަކުގެ ޚިޔާލާ މަޝްވަރާއާއެކު މި މަޝްރޫޢު ބައްޓަންވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އިޙްތިރާމް އަދާކުރުމުގެ ރިވެތި ސިފަ އަށަގެންނެވުމަށާ، ކުޑަކުދިންނާ، ޒުވާނުންނާ އަދި އަންނާން އޮތް ޖީލުތަކަށްވެސް މި ރިވެތި ސިފަތައް ގެންގޮސްދިނުމަށްޓަކާ ނުވަތަ އަށަގެންނެވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަށް ލިބިގެންދާނެ ވަރަށް މުހިއްމު ބާރެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ މި ދިވެހި ރައްޔިތުންނަކީ، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަކީ ޒަމާނުއްސުރެ އެއްބަޔަކު އަނެއްބަޔަކަށް ވަރަށް ބޮޑަށް އިޙްތިރާމް ކުރާ، އަޅާލާ، ވަރަށް ރިވެތި ސިފަތަކެއް ގެންގުޅުއްވި ބައެއް. އެކަން ތާރީޚްގެ ލިޔުންތަކުން ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރި އެކިއެކި ބޭރުގެ ފަރާތްތަކުން ލިޔުއްވާފައިވާ ފޮތްތަކުންނާ އެކިއެކި ވާހަކަތަކުން އަޅުމެންނަށް އެނގެން އެބައޮތް. އަޅުމެންގެ ދިވެހިންގެ އިޙްތިރާމް އަދާކުރުމާ، މެހްމާންދާރީއާ، އަދަބު އަޚްލާގާ އަދި މިފަދަ ސުލޫކީ ރަނގަޅު އެތައް ވާހަކަތަކެއް ދިވެހިންނާ ބެހޭގޮތުން، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ބެހޭގޮތުން ލިޔެވިފަ އެބަހުރި. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރާނެ ހަގީގަތަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން މިއަދު މިފަދަ ރީތި މުހިއްމު ސިފަތައް ގެއްލި ނެތެމުން ދާކަން. އެހެންކަމުން މިކަންކަން ދިރުވާ އާލާކޮށް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ، އަދި މިފަދަ ރިވެތި ސިފަތަކުން ޖަރީވެ، ޒީނަތްތެރިވެފައިވާ މުޖްތަމަޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ކުރީގަ އޮތްގޮތަށް ބަދަލުކުރުމަށް ނުވަތަ މި ސިފަތައް އިތުރަށް އާލާކޮށް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތްކުރުމަކީ މިއަދު އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ވެސް ކޮނޑުގަ އެޅިފައިވާ ވަރަށް މުހިއްމު ޒިންމާއެއް ވާޖިބެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފައިވާ މި މުހިއްމު މަޝްރޫޢު އާދެ، އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢަށް ތިޔަ އެންމެހާ ބޭފުޅުންގެ ފަރާތުން ވަރަށް މުހިއްމު ޚިޔާލާ އަދި ތަނަވަސް މުހިއްމު ވާހަކަތައް ތިބޭފުޅުންގެ ފަރާތުން މި ބައްދަލުވުމުގެ ޒަރީޢާއިން ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު އެދެނީ ތިޔަ އެންމެހާ ބައިވެރިން ވަރަށް ގުޅިގެން މި މަޝްރޫޢުގެ ކުރިއަށް ގެންދިއުމަށްޓަކާ ތި ދެއްވާ ޚިޔާލުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ޖީލަކީ މިފަދަ އިޙްތިރާމް ލިބިގެންވާ، ޤަދަރު ކުރާ، އަދި ހަމަ އެހެންމެ މިފަދަ ރީތި ސިފަތަކުން ޒީނަތްތެރިވެފައިވާ ޖީލެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭ އަދި މުހިއްމު ކަންތައްތަކެއް މީގެ ތެރެއިން ނަތީޖާތަކެއް ހާސިލް ކުރެވިގެންދާ ބައްދަލުވުމަކަށް ވެގެންދިޔުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ތިޔަ އެންމެހާ ބައިވެރިން މި ވޯކްޝޮޕްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ އަދިވެސް ވަރަށް، އަދިވެސް އެއްފަހަރު ހަމަ ޝުކުރު ދަންނަވަމުން އަދި މިކަން އިންތިޒާމް ކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. ދެން ކުރިއަށް އޮތީ އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢާ ގުޅޭ ތަޢާރަފެއް ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އަލްއުސްތާޛް އަޙްމަދު ޝާކިރު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަމުން، މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަމުން، އަޅުގަނޑުމެންގެ މި ވާހަކަކޮޅު ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، ކަންދިމާވި ގޮތުން ކުޑަތަންކޮޅެއް ލަހުން މި ފެށުނީވެސް، އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް މާފަށް އެދެން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް، ތިބޭފުޅުންގެ މަސައްކަތްޕުޅާއެކީ ކުރިއަށް ވަޑައިގަތުމުގެ ކުރީގަ މި މަޝްރޫޢާ ބެހޭ ކުޑަކުޑަ ތަޢާރަފެއް އެރުވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ދަންނަވާލަން އޮތީ، އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢު. އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢަކީ ކޮބައިތޯއޭ؟ މި ސުވާލު ހުރިހާ ބޭފުޅުން ކުރައްވާނެ. އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢަކީ ދިވެހިންގެ ތެރޭގަ ހިފަހައްޓަމުން އައި ރިވެތި އާދަކާދަތަކާ އަޚްލާޤީ ރިވެތި ސިފަތައް ގެއްލެމުންދާތީ، އެކަން އަލުން އިޢާދަކުރުމުގެ މަތިވެރި މަޤްޞަދުގަ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފައްޓަވަން ގަސްތުކުރައްވާފައިވާ ޤައުމީ މަޝްރޫޢެއް. މީ ކޮން މަޤްޞަދެއްގަ ބާއްވާ ބައްދަލުވުމެއްތޯ؟ މިވެސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކޮށްލަން އޮތް ސުވާލެއް، ނުވަތަ ތިބޭފުޅުން ކުރައްވަފާނެ ވެސް ސުވާލެއް. އާދެ، މިއަދު އަޅުގަނޑުމެން އެންމެން މި ބައްދަލު ކުރަނީ ވަރަށްވެސް މަތިވެރި މަޤްޞަދެއްގަ. މިދިޔަ 2025 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ 7 ވަނަ ދުވަހު، އަލިފް ދާލް މަހިބަދޫގަ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދައްކަވަމުން ވަރަށް މުހިއްމު މަޝްރޫޢެއްގެ މައްޗަށް އަލިއަޅުވާލެއްވި. އަދި ހަމަ އެ ވާހަކަފުޅު މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ ވެސް ތަކްރާރު ކުރެއްވި. އެއީ އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢެއްގެ ވާހަކަފުޅު. އަދި މި މަޝްރޫޢު މިއަހަރުގެ ތެރޭގަ ފައްޓަވާނެ ކަމަށް ވެސް ވިދާޅުވެފައިވޭ. ދާދި ދެންމެއަކު ޢިއްޒަތްތެރި ވަޒީރު ވެސް އެކަމަށް އެ އިޝާރަތް ކުރެއްވި. މި ބައްދަލުވުމަކީ އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢު ފެއްޓެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާ ނިންމެވުމާ ގުޅިގެން، ކްލަބްތަކާ، ޖަމްޢިއްޔާތަކާ، އެންޖީއޯތަކާ، ސިޔާސީ ޕާޓީތަކުގެ ޚިޔާލު ހޯދުމުގެ ގޮތުން ބޭއްވޭ ބައްދަލުވުމެއް. ޚިޔާލުފުޅުތަކާގެން ކުރިއަށް ވަޑައިގަތުމުގެ ކުރިން މާޒީއަށް ބަލާލުން. އާދެ، ހަމަ ދާދި ދެންމެއަކު ފަންނާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ވަޒީރު އެ އިޝާރަތް ކުރެއްވި ފަދައިން، އަޅުގަނޑުމެންގެ މާޒީއަށް ކޮންމެވެސް ވަރަކަށް ބަލާލަން ވެސް އެބަޖެހޭ. ތިބޭފުޅުންގެ ޚިޔާލުފުޅުތަކާގެން ކުރިއަށް ވަޑައިގަތުމުގެ ކުރިން، މާޒީގަ އަޅުގަނޑުމެން ދިވެހިން އުޅެމުން އައި ގޮތުގެ މައްޗަށް ކުރުކޮށް ބަލާލާނަން. އެންމެ ފުރަތަމަ، ދިވެހިންގެ އާއްމު އިޖްތިމާޢީ ދިރިއުޅުމުގަ ލޮބުވެތި ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަކޮށްދެއްވި ރިވެތި ނަމޫނާޔާ މެދު ޚިޔާލުފުޅު ގެންގުޅުއްވުން ރަނގަޅުވާނެ. ރާއްޖެ އިސްލާމްވުމަށްފަހު، ދިވެހިންނަށް އައި ބަދަލު. ކުރިން އަޅުގަނޑުމެންނަކީ ބުއްދީނަށް ދިރިއުޅެމުން އައި ބަޔަކީމު. އެހެން ދިރިއުޅެމުން، އެގޮތަށް ދިރިއުޅެމުން ދަނިކޮށް، ﷲ ރަޙްމަތްފުޅާ އެކީގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ފުރުޞަތުތަކެއް ލިބިގެން ދިޔަ. ދިވެހިރާއްޖޭގެ މާޒީއަށް ބަލާއިރު، މީލާދީ 1153 ވަނަ އަހަރު ރާއްޖެ އިސްލާމް ވީއްސުރެ އަޅުގަނޑުމެންނަށް ލިބެމުން އައި ދީނީ އަދި އިޖްތިމާޢީ ހޭލުންތެރިކަމުގެ ތެރެއިން ދިވެހިންނަކީ ވަރަށްވެސް ހަރުދަނާ ރިވެތި އަޚްލާޤީ ސިފަތަކެއް ހިފަހައްޓަމުން އައި ބައެއް. އެއީ ޒާތީ ގޮތުން ކަމުގަ ވިޔަސް، ޢާއިލީ ގޮތުން ކަމުގަ ވިޔަސް، އަދި އިޖްތިމާޢީ ޢާއްމު ދިރިއުޅުމުގަ ކަމުގަ ވިޔަސް، އެ ރިވެތި އުޞޫލު އަޅުގަނޑުމެންގެ ތެރޭގައި ހިފަހައްޓަމުން. ވަރަށް މުހިއްމު ތިން ނުކްތާއަކަށް އަޅުގަނޑު މި އިޝާރަތް ކޮށްލީ. ސްކްރީނުން ވެސް ތި ފެނިވަޑައިގަންނަވާ ފަދައިން އެއީ ޒާތީ ގޮތުން، ޢާއިލީ ގޮތުން، އަދި އިޖްތިމާޢީ ގޮތުން. އަޅުގަނޑު ހިތުން ތިބޭފުޅުން މިއަދުގެ ބައްދަލުވުމުގަ މަޝްވަރާ ކުރެއްވުމުގަ ވެސް މި ކަންކަމަށް ތަންކޮޅެއް ބާރުއަޅުއްވާނެ. ރާއްޖޭގަ ބޭއްވުނު މި ބާވަތުގެ ފުރަތަމަ މުނާޤަޝާ. ބައެއް ބޭފުޅުން ވިދާޅުވުން އެކަށީގެން ވޭ، މީ ކުރީގަސް މި ބާވަތުގެ ކަންކަން ބޭއްވުން ނޫންހޭ. ކުރައްވަފާނެ ސުވާލަކަށްޓަކާ އެޔަށް ޖަވާބު އެރުވުމުގެ ގޮތުންނާވެސް އެކީގަ ކުޑަކޮށް އިޝާރަތް ކޮށްލީ. މީލާދީ ސަނަތުން 1981 ވަނަ އަހަރުގެ ތެރޭގަ، މި އަހަރުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ އަޚްލާޤީ ބައެއްކަހަލަ ސިފަތަކަށް ވަނީ ބަދަލުތަކެއް އަންނަން ފަށާފަ. އެކަމަށްޓަކާ ދިވެހި ނާދީގެ ފަރާތުން މުނާޤަޝާއެއް ބޭއްވެވި. އެފަހަރުގެ މައުޟޫޢަކީ ޤައުމު ބިނާކުރުމުގަ އަޅުގަނޑުގެ ޚިޔާލު. މިހާރު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވަން ގަސްތުކުރައްވާފަ މިވާ ޤައުމީ މަޝްރޫޢަކީ، ކުރިން މިދެންނެވި މުނާޤަޝާގަ ވާހަކަ ދެކެވުނު ވަރަށްވުރެ މާ ފުޅާ ދާއިރާއެއްގަ ވާހަކަ ދައްކަން ޖެހިފައިވާ މައުޟޫޢެއް. އަޅުގަނޑުމެންގެ އަތުން ބީވެގެންދާ ޤައުމީ ތަރިކަތަކެއް އަލުން އިޢާދަ ކުރުމުގެ ވާހަކަ ދައްކަން ޖެހޭ މަޝްރޫޢެއް. ރައްޔިތުންގެ ތަރުބިއްޔަތާ އެކަކު އަނެކަކަށް އިތުބާރު ކުރުން. އަޅުގަނޑުމެންގެ ލޯބިވެތި ކާބަފައިން އަބަދުވެސް ވިދާޅުވަމުން ގެންދަވާފަ ވަނީ ޢާއްމުންގެ ތެރޭގަ ހުންނަ ނޭދެވޭ ކަންތައްތައް އިޞްލާޙު ކުރުމަށް. ޢާއްމުންގެ ތެރޭގަ ހުންނަ ނުރަނގަޅު ކަންތައްތައް އިޞްލާޙު ކުރުމާ އެކު، އެކަކު އަނެކަކަށް އިތުބާރުކޮށް ކަމޭ ހިތުމަށް. ޅަދަރީންނަށް ރިވެތި މަގު ދައްކާދީ، ހޭލުންތެރިކަން އިތުރުކޮށް، މަގުން ކަސިޔާރުވަމުންދާ މީހުންނަށް މަގު ދައްކާދިނުމަކީ އެންމެންގެ ވެސް ވާޖިބެއްކަމުގަ އެބޭފުޅުން ދެކެވަޑައިގަންނަވި. އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރަން. އަމިއްލަ ޝުހުރަތާ ޢިއްޒަތަށްޓަކާ އުފުލި އަޑުތަކެއް ނޫން. އަޅުގަނޑުމެންގެ ލޯބިވެތި ކާބަފައިން އުފުއްލެވި އަޑުތަކަކީ ހަމައެކަނި އެބޭބޭފުޅުންގެ ޝުހުރަތަށްޓަކާ އުފުއްލެވި އަޑުތަކެއް ނޫން. މިހެން ދަންނަވާލަން ޖެހޭ ސަބަބުތަކެއް ވެސް ނެތެއް ނޫން. އެނގިވަޑައިގަންނަވާނެ. ނޫންނަމަ، ރަސްރަސްކަލުންގެ ޒަމާނުގަ ޝާހީ ޢާއިލާގެ ހައިބަތާ ޢިއްޒަތްތެރިކަމަށްޓަކާ އެކަނި އުފުއްލެވި އަޑުފުޅުތަކެއް ވެސް ނޫން. އަދި ތަޢާރަފް ކުރެއްވި ސިފަތަކެއް ވެސް ނުމެ ނޫންމެ. ދިވެހިރާއްޖެއަށް ބޭރު ދައުލަތުގެ ބޭފުޅުން ވަޑައިގެންނެވި ކޮންމެ ފަހަރަކު، އެބޭފުޅުން މިރާއްޖޭގަ ހޭދަކުރައްވާފަ ވަޑައިގެން އެންމެ އިސްކޮށް ލިޔުއްވާ ޞަފްޙާއަކީ ދިވެހިރާއްޖޭގެ މީހުންގެ އަޚްލާޤީ ރިވެތި ސިފަތަކުގެ ޞަފްޙާ. މައިންބަފައިންނާ އޯގާތެރިކަމާއެކު އަޅާލުމުގަ ގެންގުޅޭ ރިވެތި އަޚްލާޤުގެ ވާހަކަ، އަނބީން ފިރީންނަށް އަދި ފިރީން އަނބިންނާ ދޭތެރޭގަ ކަންކަން ބަހައްޓަމުން އައި ރިވެތި ގޮތްތަކުގެ ވާހަކަ، ވެރީންނަށް ކިޔަމަންތެރިކަން އަދާކުރި ގޮތުގެ ވާހަކަޔާ، ދިވެހީންގެ އަމާނަތްތެރިކަމުގެ ވާހަކަ. ރަށްރަށުގަ އެކަކު އަނެކަކަށް އަޅާލުމަށް އިޙްތިރާމް އަދާކުރަން ގެންގުޅުނު ރިވެތި ސިފަތަކުގެ ވާހަކަ. ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވިދާޅުވެފައިވާ ފަދައިން، ދިވެހިންގެ މެދުގަ އިހު އޮތް މިދެންނެވި ސިފަތަކަށް ވަނީ ކޮންމެވެސް ސަބަބަކާ ހުރެ އުނިކަމެއް އައިސް. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެންނަށް މިވަނީ އަލުން އެކަންކަމުގެ ވާހަކަ ދައްކާ، އެ ރިވެތި ސިފަތައް އަލުން އިޢާދަ ކުރެވޭނީ ކިހިނަކުންތޯ ބަލަން ޖެހިފަ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމުގެ އާދަކާދަ މިހާރު ވަނީ ވަރަށް ބޮޑަށް ހީނަރުވެފަ. ރިވެތި އާދަކާދަ އަލުން މިވަނީ އިޢާދަ ކުރަން ޖެހިފަ. ދިވެހިންގެ ވާހަކަ ބޭރުގެ ސަފަރުވެރިންގެ ސަފަރުނާމާތަކުން. މީލާދީން 1886 ވަނަ އަހަރު މިރާއްޖެ ޒިޔާރަތް ކުރެއްވި މިސްޓަރ ސީ.ޑަބްލިއު ރޮސެޓް ދެކިލެއްވި ގޮތް ދިވެހިރާއްޖެ. އޭނަ ދެކެވަޑައިގެންނެވި ދިވެހިރާއްޖެ. އެމީހުންގަ ހުރި ބައެއް އާދަކާދަތަކަށް ރަށުތެރެއިން ފެނިވަޑައިގެންނެވި މަންޒަރުތައް ވެސް ސިފަކުރައްވަމުން ވިދާޅުވެފަ އޮތީ ކީކޭތޯ؟ އިރުމަތީގެ ގިނަ ޤައުމުތަކުގެ ރަށްރަށާ ޚިލާފަށް މާލޭގަ ގެތައް އަޅާފައިވާ ތަރުތީބުކަމާ ރަށު ތެރޭގެ ސާފުތާހިރުކަން ވަރަށްވެސް އާދަޔާ ޚިލާފޭ. ފުރިހަމައޭ. މަގުތައް ތެދޭ. ފުޅަލޭ. މަގުތައް ވަނީ ބިޔަ ގަސްތަކުން ހިޔާވެފައޭ. މިއާއެކުވެސް މަގުތައް ނުހަނު ސާފުކޮށް ކުނިކަހާ ބަލަހައްޓައޭ. ގިނަ ގޭގެ ހުރީ ވިދެފައިވާ ފަނުން ހަދާފައޭ. ނަމަވެސް އެހާމެ ފުރިހަމައޭ. މާޒީގެ ތެރެއިން ތަންކޮޅެއް ދުރަށް ޖެހިވަޑައިގަންނަވާ. މީލާދީން 1602 ވަނަ އަހަރުގެ ތެރޭގަ ރާއްޖެ ވަޑައިގެންނެވި ފަރަންސޭސި ވިލާތުގެ ސައްޔާޙް ޕިރާ ޑިލާވާލް ވަނީ އޭނަ ވިދާޅުވެފަ އޮންނަ އިބާރާތެއް ހަމަ ތަކުރާރު ކޮށްލާނަން. އެމީހުންނަކީ އަނެކުންނަށް ވަރަށް އިޙްތިރާމް ކުރާ ބައެކޭ. މީހަކު އިށީނދެ އިންދާ އެމީހާގެ ކުރިމަތިން ކުރިކަނޑާފަ އެބައިމީހުން ނުދޭ. އޭގެ ބަދަލުގަ ވަރަށް މުނާސަބު ދަނޑިވަޅެއްގަ ވަރަށް އުފާވެރި ޚަބަރެއް އަނެއްކާވެސް ލިބިގެން މި ދިޔައީ. އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢުގެ ބިންގާ އެޅިގެން ދިޔަ އަދި ހިޔާލު ހޯދުމުގެ ބައްދަލުވުމަކުން އެ ކަން ފެށިގެން ދިޔަ މަންޒަރު އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ. ދެން އިޙްތިރާމްގެ ވާހަކަ އަޅުމެން ދައްކާއިރު، އަޅުމެން ހަޔާތުގެ ކޮންމެ މައިދާނެއްގަވެސް މީގެ ކުރިން ދަނޑުމަތީގެ ވާހަކަ ދައްކާ، ދަނޑުން ބޭރުގަ އަދި އަމްދުން އެކަކު އަނެކަކާ މި ގުޅުންތައް ގާއިމް ކުރާއިރު، މި ޕަބްލިކް ޓްރާންސްޕޯޓް މިސާލަކަށް ބޭނުން ކުރާއިރު، އާއްމު ދަތުރުފަތުރުގެ ނިޒާމް. ވަޢަލައިކުމް ސަލާމް.